বান্দা শুকু লুট লুট দখল লুট সালা ও দাদুর মাংস যেটা অনেক দিন থেকে জোগাড় রেখেছিল মনে হচ্ছে কত সুন্দর আছে দেখছিস সালা এই সালা ফেল সালা ফেল ফেল আর পেমেন্ট দেবে চেয়ারে মত টাকা जंगल में दंगल मैं क्या दुखती अमन मत छे साला कौन टिप दूर दड़ा अमन मत छे रुक तेरे के बात तोन दिने मुरली हैं एमर देखबे हैं एमर देखबे